వర్షాకాలం చిన్నప్పుడు మనందరి ఫేవరెట్ కదా ఇది. వర్షం వచ్చే ముందు ఆ మట్టి వాసన లేని బాల్యాన్ని అస్సలు ఊహించుకోలేం. వర్షం పడుతుంది వాళ్ళకి స్కూల్కి వద్దులే అనగానే ఎక్కడ లేని ఆనందం. ఇంక రోజంతా కూర్చుని కార్టూన్స్ చూస్తూ ఉండేవాళ్ళం. ఒకవేళ స్కూల్కి వెళ్ళాల్సి వస్తే సగం క్లాస్ ఖాళీ, కలర్ఫుల్ రెయిన్ కోట్స్ వేసుకుని లింగులింగమంటూ వెళ్ళేవాళ్ళం. ఇంక ఇంటికి వచ్చేసి గ్యాంగ్ అంతా కలిసి పేపర్ బోట్స్ వేసుకుని ఆడుకోవడం. ఒక పక్క అమ్మ అరుస్తున్నా డాబా మీద వర్షంలో తడుస్తూ డ్యాన్సులు. ఆ రోజులే వేరు. ఇప్పుడు రోడ్డు మీద వెళ్తూ బురద మీద పడితే చీ అనుకుంటున్నాం, కానీ అప్పట్లో ఆ బురదలో ఎగురుతూ ఒకరి మీద ఒకరు నీళ్లు జల్లుకుంటూ ఆడుకున్న రోజులు, ఆ వర్షంలోనే తడుస్తూ క్రికెట్ ఆడుకున్న క్షణాలు, రెయిన్బోని వింతగా చూసిన రోజులు, చిన్న చిన్న కప్ప పిల్లలు, వానపాములు, వర్షం ఆగిపోయిన తర్వాత చెట్ల ఆకుల మీద ఉన్న నీళ్ల తుంపర్లు జల్లుకున్న రోజులు, వర్షంలో తడిచి జలుబొస్తే అమ్మతో తిట్లు, అమ్మ చేసి పెట్టే వేడివేడి పకోడీ, ఆ వర్షంలో పెట్టుకునే సైకిల్ రేసులు. అప్పట్లో చిన్న వర్షానికే కరెంట్ తీసేవారు. కరెంటు పోయాక బయట వర్షం సౌండ్, ఇంట్లో మనం క్యాండిల్ పెట్టుకుని అందరం అక్కడే కబుర్లు చెప్పుకుంటూ భోజనం చేయడం. ఇలా చెప్పుకుంటూ పోతే చైల్డ్హుడ్కి వర్షానికి ఒక విడదీయలేని అనుబంధం ఉండేది. దీస్ రెయిన్స్ స్టిల్ హోల్డ్ ఏ స్పెషల్ ప్లేస్ ఇన్ అవర్ హార్ట్స్. గోల్డెన్ డేస్ కదా అవన్నీ. మనకి ఎంత ఏజ్ వచ్చినా ఎప్పటికీ మారనిది ఏమైనా ఉందంటే వర్షంలో తడిచినందుకు అమ్మతో చివాట్లు. ఏమంటారు? ఉంటా అండి. ఇట్లు మీరాలింగ మోయ.